Hi, welcome to Python Life YouTube channel. Here is my topic intent R programming language. Okay, R. So, I will tell you previous programming languages. Okay, C is using C, C++ is using Java is using Python is using okay, JavaScript is using so, this is the same R language. Okay, R language. So, deen sambandhinchindi total ga ee roju ee video lo chudam. So, R language ante endi, R ekkada ekkada use avutundi. So, R nerchukunte ee job cheyochu, aa job salaries ento untayi. Okay, R ante enta important. So, Python kanna R enduku. So, R language kochinatlayite, idi interpreted language. Okay, interpreted language. So, interpreted language ante entante line by line code ni check chestundi like a Python. Okay, so ingo vidhanga emanu pilustam ante dinni statistical, okay, statistical language kuda iskuntam. Okay, so R language anedi manaki interpreted language and statistical language. Okay, meeku ippudu artham ayipoyindi statistical language ante stats gurinche ekkuva importance untadani. So, this R language ni evaru develop chesinante John Chambers with atan colleagues tho. Okay, colleagues tho. So, ekkada chesinante manaku C language chesiru kada akkane. Okay, Bell Laboratories. Okay, Bell Laboratories. Bell Laboratories ekkada undi? USA lone undi. Okay, so R language ante endi? Interpreted language and statistical language. R ni ever develop chesinante John Chambers with colleagues Bell Laboratories. So interpreter ante endi line by line check chestundi. Okay, so meeku oka clarity vachindi idaka. So later ga manam inga telusukunte R language gurinchi. So R language anedi Python kanna faster language, okay. So enduku Python kanna faster language antunnanante Python lo manam machine learning chesinappudu data set lo large data set ki chala time this kundundi. Okay, time chala this kundundi. Okay, chala time this kundundi. Adhe R language lo data set to manam ikkada manam operations perform chesante less time this kundundi. Okay, anduke faster ani cheptunnam comparing to Python to ikkada. Okay, so important ante idi ekkuva visualization ki baaga upayogapadutundi. Okay, R language anedi visualization ki. So next is open source. Open source ante evaraina access cheskochu, asal payment e kattabadane, no paid. Okay, asal paisa kattalsina avasaram ledhu, evaraina install cheskoni use cheskochu. Next inkoti entante ikkada manaki idi ekkuva execution, okay, execution time anedi reduce chestadi ani cheppanu intaku munduku. Data sets okavela large ga unte execution anedi chan reduce chestadi. Anduke మనకి ఎక్కువగా మనకి మెషిన్ లెర్నింగ్ ఆర్ డేటా సైన్స్ లో ఓకే ఈ ఆర్ లాంగ్వేజ్ ని ప్రిఫర్ చేస్తారు పైథాన్ కన్నా. ఓకే, సో ఇది ఒకవేళ బయట కంపెనీస్ లో ఏ విధంగా యూస్ అవుతుందంటే ఈ ఆర్ లాంగ్వేజ్. ఓకే, సో ఫేస్బుక్ లో అయితే నెట్వర్క్ ని అనలైజ్ చేయడానికి యూస్ అవుతుంది. నెట్వర్క్ అనలైసిస్. ఓకే, ఎక్కువగా అనలైసిస్ చేయడానికి మాత్రమే ఆర్ లాంగ్వేజ్ ఉండేది. ఓకే, నెక్స్ట్ ట్విట్టర్లో అయితే సెమాటిక్ అనాలిసిస్ చేయడానికి యూజ్ అవుతుంది. ఓకే, నెక్స్ట్ ఒకవేళ మనము ఈ ఆర్ ప్రోగ్రామ్ ఉపయోగించుకొని మనము విజువలైజేషన్ చేయాలంటే మనకి జీజీ ప్లాట్ 2 అనేది ఒకటి ఉంటుంది. మనకి మెషిన్ లెర్నింగ్లో చూసినట్లయితే ఉంటాయి కదా సీబన్ మ్యాట్ ప్లాట్లిబ్ అట్లా ఇక్కడ జీజీ ప్లాట్ 2 ఉంటుంది. ఓకే, ఒకవేళ మీరు వెబ్ యాప్స్ కన్నా మీరు ఎఫెక్టివ్గా బిల్డ్ చేయాలంటే ఇక్కడ ఆర్ షైనీ అనుకుంటు ఉంటుంది. ఓకే, సో ఇది అంటే ఆర్ లాంగ్వేజ్లో ఇవి కొన్ని చెప్పుకోవచ్చు. నెక్స్ట్ మనం ఏ సెక్టార్స్లో ఉంటుందని చూసినట్లయితే మెయిన్గా చెప్తాను ఇప్పుడు ఏ సెక్టార్స్లో ఉంటుందంటే ఇది మనకి ఫస్ట్ ఫైనాన్స్
ఫైనాన్స్ సెక్టార్లో ఉంటుంది, ఓకే, ఫైనాన్షియల్ డేటాని అనలైజ్ చేయడానికి. ఓకే, నెక్స్ట్ బ్యాంక్స్, బ్యాంక్స్ నెక్స్ట్ హెల్త్ ఆర్గనైజేషన్లో, హెల్త్ ఆర్గనైజేషన్లో ఆర్గనైజేషన్లో మ్యానుఫ్యాక్చరింగ్లో, మ్యానుఫ్యాక్చరింగ్లో గవర్నమెంట్లో లాంగ్వేజ్ యూజ్ చేసేది, ఓకే, గవర్నమెంట్లో. ఓకే, సో ఈఐ సెక్టార్స్లో మనకి ఆర్ ప్రోగ్రామింగ్ లాంగ్వేజ్ అనేది నెక్స్ట్ మనము ఒకవేళ ఈ ఆర్ లాంగ్వేజ్లో, ఓకే, లాంగ్వేజ్లో మనము జాబ్ రోల్స్ చూసినట్లయితే, జాబ్ రోల్స్ చూసినట్లయితే మనకి డేటా సైంటిస్ట్ అవ్వచ్చు, ఓకే, డేటా సైంటిస్ట్. నెక్స్ట్ డేటా అనలిస్ట్, ఓకే, అనలిస్ట్. ఇలాగే బిజినెస్, బిజినెస్ అనలిస్ట్, ఓకే. నెక్స్ట్ మనకి ఇంకోటి ఏంటంటే డేటా విజువలైజేషన్, విజువలైజేషన్ ఎక్స్పర్ట్, ఎక్స్పర్ట్ అవ్వచ్చు. ఓకే, ఈ ఈ ఫోర్ రోల్స్ మనము అవ్వడానికి పాసిబిలిటీ ఉంది. సో వీళ్ళ ఒక శాలరీస్ చూసినట్లయితే, మనము శాలరీస్ చూసినట్లయితే, శాలరీ చూసినట్లయితే డేటా సైంటిస్ట్కి 8 lakh పర్ యానం. ఓకే, సో డేటా అనలిస్ట్ కిందంటే మనకి ఇతనికి ఒక 7 lakh దాకా ఉంటుంది, ఓకే, 7 lakh. నెక్స్ట్ బిజినెస్ అనలిస్ట్గా ఉంటుందంటే మనకి ఇక 6 lakh దాకా ఉంటుంది. ఓకే, డేటా విజువలైజేషన్ ఎక్స్పర్ట్కి ఏముంటుందంటే 5 lakh దాకా ఉంటుంది. ఓకే, సో హైయెస్ట్ పేడ్ ఏదంటే డేటా సైంటిస్ట్కి ఉంటుంది. ఓకే, ఇవి మనకి ఏంటంటే జాబ్స్ ఏముంటాయి, డేటా సైంటిస్ట్ ఉంటుంది, డేటా అనలిస్ట్ ఉంటుంది, బిజినెస్ అనలిస్ట్ ఉంటుంది, డేటా విజువలైజేషన్ ఎక్స్పర్ట్ ఉంటుంది. వాళ్ళ శాలరీస్ వచ్చినట్లయితే 8 lakh పర్ యానం డేటా అనలిస్ట్కి, 7 lakh పర్ యానం బిజినెస్ అనలిస్ట్కి, 6 lakh పర్ యానం డేటా విజువలైజేషన్కి మనకి, 5 lakh పర్ యానం. ఓకే, సో ఇది జాబ్ రోల్స్ అండ్ శాలరీస్ కిందకి చెప్పుకోవచ్చు. నెక్స్ట్ మనము ఒకవేళ ఈ అంటే ఈ ఆర్ లాంగ్వేజ్ ఎక్కడెక్కడ ఎక్కువ యూజ్ చేస్తున్నారో చెక్ చేసినట్లయితే మనకి మెయిన్గా యూఎస్ఏలో అండ్ ఇంకా ఫోర్డ్ కంపెనీలో ఎక్కువగా ఇప్పుడు యూజ్ చేస్తారు. మీకు ముందు చెప్పినట్లే ఫేస్బుక్లో కూడా, ఓకే, ట్విట్టర్లో నెక్స్ట్ యూట్యూబ్లో కూడా. ఓకే, యూఎస్ఏలో ఎట్లా యూజ్ చేస్తారంటే ఇక్కడ ప్రిడిక్ట్ చేయడానికి యూజ్ చేస్తున్నారు, అనలైజ్ చేసి ఒకవేళ ఫ్లడ్స్ వస్తున్నాయో రావు వెదర్ రిపోర్ట్స్కి యూజ్ చేయడానికి, వెదర్ రిపోర్ట్ని అనలైజ్ చేసుకోవడానికి ఇక్కడ యూజ్ చేస్తున్నారు వెదర్. ఓకే, ఇది వెదర్ గురించి. ఓకే, వెదర్. సో ఫార్డ్ ఏం చేస్తుందంటే ఫార్డ్ వాళ్ళ కార్ డిజైన్ని అనలైజ్ చేయడానికి యూజ్ చేస్తుంది. ఫేస్బుక్ అనేది మనం ఇంతకుముందు చూసిందే. ఓకే, సో నెట్వర్క్ గురించి అనలైజ్ చేయడానికి కోసం, ఇదేంటంటే సెమాంటిక్ గురించి అనలైజ్ చేయడం కోసం. యూట్యూబ్ ఏంటంటే మనకి ఎక్కువగా యూట్యూబ్ యూజర్ ఎక్కువ ఏ డేటా యూజ్ చేస్తుందో ఆ డేటాని అనలైసిస్ చేయడానికి కూడా ఈ ఆర్ లాంగ్వేజ్ కూడా యూజ్ చేస్తున్నారు. ఓకే, సో మెయిన్గా యుఎస్ఏలో అయితే వాళ్ళ ఒక వెదర్ రిపోర్టింగ్కి మాత్రమే యూజ్ చేస్తున్నారు ఇక్కడ. సో కొన్ని కంపెనీస్ అయితే ఫేమస్ కంపెనీస్ మీకు చెప్పాను కదా. సో ఇది ఆర్ ప్రోగ్రామింగ్ సంబంధించింది. సో ఆర్కి మీకు ఒకవేళ ఆర్ వర్సెస్ పైథాన్ చూసినట్లయితే సో డేటా సైన్స్, ఓకే, నెక్స్ట్ స్టాట్స్కి అయితే మనకి ఆరే గ్రేట్ అని చెప్పొచ్చు. ఓకే, పైథాన్ అనేది ఇక్కడ తక్కువగా మనం తీసుకోవచ్చు. ఓకే, సో లైబ్రరీస్ పరంగా అయితే మనకి పైథాన్ ఎక్కువ ఉంది. ఓకే, లైబ్రరీస్ అనేది ఇక్కడ లేవు ఎక్కువ. ఓకే, లైబ్రరీస్ అనేది ఇక్కడ లేవు. ఇంకా కమ్యూనిటీ అనేది తక్కువ ఉంది మనకి. ఓకే, కమ్యూనిటీ అనేది తక్కువ ఉంది. ఎందుకు కమ్యూనిటీ తక్కువ ఉందంటే దీనికి ఇంకా కమ్యూనిటీ పెంచి లైబ్రరీస్ పెంచితే పైథాన్ని ఈజీగా క్రాస్ చేస్తుంది. ఓకే, కానీ దీనికి కమ్యూనిటీ లేదు. ఓకే, దీనికి కమ్యూనిటీ ఉంది, అందువల్ల ఇది ఫేమస్. ఓకే, ఇది ఫేమస్ అవ్వలేదు. సో అదే మనకి డ్రాబ్యాక్. నెక్స్ట్ ఇది ఫాస్టర్గా ఉంటుంది, ఎక్కడ ఎక్కువ ఫాస్టర్గా ఉంటుంది, ఇక్కడ డేటా సైన్స్ స్టాటిస్టిక్స్లో ఫాస్టర్గా ఉంటుంది. దీంతో కంపేర్ చేసుకుంటే ఇది స్లోగా ఉంటుంది. ఓకే, ఒకవేళ మీకు వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేసుకోండి. సో మీకు ఇట్లాంటి వీడియోస్ ఇంకేదైనా కావాలంటే కామెంట్ సెక్షన్లో నాకు కామెంట్ చేస్తే నేను వీడియోస్ చేస్తాను. ఓకే.